ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ శ్రేష్ఠ స్టార్. అందరు బాగున్నారా అండి? నేనైతే చాలా బాగున్నాను. ఈరోజు నేను ఒక మీకు బ్యూటీ టిప్ని షేర్ చేయాలని మీ ముందుకు వచ్చాను. ఏంటి అంటే ఆ చిన్న ప్రోడక్ట్ తీసుకున్నానండి. ఒక 15 డేస్ నుండి నేను వాడుతున్నాను. ఆ ప్రోడక్ట్ వచ్చి చాలా బాగా యూజ్ అవుతుంది నా ఫేస్కి. అది పింపుల్స్ రాకుండా, మళ్ళీ మనం ఎండలో బయటికి వెళ్ళేసి వచ్చిన తర్వాత డ్రై అయిపోతుంది. కొంతమందికి ఇచ్చింగ్స్ వస్తాయి, దుర్ద అలాంటివి వస్తూ ఉంటాయి కదా, అవి రాకుండా కూడా మనకి యూజ్ అవుతుంది అనమాట. స్కిన్ని చాలా సాఫ్ట్ చేస్తుంది, చాలా బాగా యూజ్ అవుతుంది. మన స్కిన్ని చాలా బాగా ప్రొటెక్ట్ చేస్తుంది, పింపుల్స్ లేకుండా చేస్తుంది ఈ ప్రోడక్ట్ వచ్చి. చూడండి అది ఎలా ఉంటుందో నేను చూపిస్తాను మీకు. చూడండి ఫ్రెండ్స్, నేచర్స్ అలోవెరా మాయిశ్చరైజింగ్ బ్యూటీ జెల్ అనమాట. మీకు కనపడుతుంది అనుకుంటున్నాను. చూడండి, దీని కాస్ట్ వచ్చి మనకి 95 రూపీస్ మాత్రమే ఉంటుంది. చూడండి, 95 రూపీస్ మాత్రమే ఉంటుంది. దీని లోపల వచ్చి ఇది ఈ విధంగా ఉంటుంది, చూపిస్తాను. చాలా బాగుంటుంది. ఇది చూడండి, ఈ విధంగా చాలా సింపుల్గా ప్యాక్ చేశారు. ఇది చూడండి, నేమ్ ఇలా ఇచ్చారు. చాలా బాగా యూజ్ అవుతుంది. దీన్ని ఒకటి అయిపోయిందండి. నేను 15 డేస్ నుండి వాడుతున్నానని చెప్తున్నాను కదా. నేను ఏదైనా నేను వాడిన తర్వాతనే మీకు షేర్ చేస్తాను. చూడండి, ఇది మళ్ళీ ఇప్పుడు తీసుకొచ్చింది. 2-3 డేస్ బిఫోర్ తీసుకొచ్చాను. ఇది చూడండి, ఈ విధంగా ఉంటుంది. ఇది ఏ విధంగా ఫేస్కి అప్లై చేసుకోవాలో నేను ఇప్పుడు మీకు చూపిస్తాను. అండ్ నెక్స్ట్ ఒక చిన్న ఫేస్ ప్యాక్ కూడా నేను మీకు షేర్ చేస్తాను. అది కూడా మనం ఆ ఫేస్కి అప్లై చేసుకోవడం వల్ల చాలా బాగా యూజ్ అవుతుంది. ఫేస్ పైన ఉన్న డార్క్ స్పాట్స్ అండ్ డర్టీ అంతా వెళ్ళిపోతుంది. ఫేస్ గ్లో వస్తుంది అనమాట ఆ ఫేస్ ప్యాక్ యూజ్ చేయడం వల్ల. అది ఏ విధంగానో నేను చూపిస్తాను. ఫస్ట్ అయితే ఈ అలోవెరా జెల్ ఏ విధంగా మనం ఫేస్కి అప్లై చేసుకోవాలనేది నేను చూపిస్తాను మీకు. చూసేయండి. చూడండి ఫ్రెండ్స్, నేను ఇది ఓపెన్ చేశాను. చూడండి, ఈ విధంగా ఉంది లోపల జెల్ వచ్చి. దీన్ని ఒక చిన్న బౌల్లోకి తీసుకుందాము. చూడండి ఫ్రెండ్స్, చిన్న బౌల్లోకి ఒక 1/2 టేబుల్ స్పూన్ మాత్రం తీసుకున్నాను, సరిపోతుందండి అది. చూడండి, ఈ విధంగా మనము మిక్స్ చేసుకొని ఈ విధంగా ఫేస్కి అప్లై చేసుకోవాలన్నమాట. కంటి కింద మాత్రం అస్సలు దీన్ని రుద్దుకోవద్దు. ఈ విధంగా స్క్రబ్ చేసుకోవాలి బాగా. ఈ విధంగా ఒక 5 మినిట్స్ మనం స్క్రబ్ చేసుకోవాలండి. మెడకి కూడా మనం చేసుకోవచ్చు. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం స్క్రబ్ చేసుకోవాలి. ఇప్పుడు మనం కొన్ని కూల్ వాటర్ తీసుకొని మనం ఫేస్ వాష్ చేసుకుందాం.
చూడండి ఇప్పుడు మనము చూడండి నా స్కిన్ చాలా సాఫ్ట్ అనిపిస్తుంది, చాలా బాగా అనిపిస్తుంది, ఫీలింగ్ చాలా మంచిగా అనిపిస్తుంది. నెక్స్ట్ మీకు ఇప్పుడు నేను ఒక ఫేస్ ప్యాక్ని షేర్ చేయాలనుకుంటున్నాను కదా, అది ఏ విధంగా అనేది నేను చూపిస్తాను, చూసేయండి. ఇప్పుడు మనం అలోవెరా జెల్ని కొద్దిగా తీసుకొని ఫేస్కి స్క్రబ్ చేసుకున్నాం కదండి, దాంట్లోనే మరికొంత అలోవెరా జెల్ వేసుకొని చూడండి ఒక 1/2 టేబుల్ స్పూన్ అయితే సరిపోతుంది మనకి. అండ్ బియ్యం పిండి ఉంటుంది కదండి, బియ్యం పిండి అది అండి మన ఫేస్కి ఎంత సరిపోతుందో అంత తీసుకోవాలి. చూడండి నేనైతే ఒక 1/2 టేబుల్ స్పూన్ అంతా తీసుకున్నాను. 1/2 టేబుల్ స్పూన్ అలోవెరా జెల్, 1/2 టేబుల్ స్పూన్ బియ్యం పిండి తీసుకున్నాను. నెక్స్ట్ ఇవి పచ్చిపాలండి, మనం కాచి చల్లార్చిన మిల్క్ కాదు, అవి కొద్దిగా వేసుకుందాము. ఈ పచ్చిపాలు అనేవి స్కిన్ వైటనింగ్కి బాగా యూజ్ అవుతాయి అన్నమాట. అండ్ నెక్స్ట్ రోజ్ వాటర్ కూడా, ఇవి కూడా మన పేస్ట్ చేసుకోవడానికి సరిపడినంత వేసుకోవాలి. వేసుకొని దీన్ని బాగా పేస్ట్ లాగా చేసుకుందాము. చూడండి ఫ్రెండ్స్, మనకి ఈ విధంగా ప్యాక్ రెడీ అయిపోతుంది, కనపడుతుంది అనుకుంటున్నాను. ఇప్పుడు దీన్ని మనం ఫేస్కి అప్లై చేసుకోవాలి. మిర్రర్ అయిపోయినాను. ఆ పేస్ట్ని మన ఫేస్కి అప్లై చేసుకొని ఒక 10-15 మినిట్స్ మాత్రం మనం ఫేస్ పైన ఉంచుకొని తర్వాత చల్లని నీళ్ళతో కడుక్కున్నట్లయితే చాలా బాగా అనిపిస్తుంది ఫేస్. ఒక వీక్లీ ట్వైస్ ఈ విధంగా చేసామంటే ఫేస్లో మనకి గ్లో కూడా వస్తుంది, కలర్ కూడా మారుతుంది అనమాట. ఎందుకు అంటే పచ్చిపాలు వేయడం వల్ల మనకి చాలా కలర్ వస్తుంది, చాలా స్కిన్ సాఫ్ట్ అవుతుంది, చాలా బాగా యూజ్ అవుతుంది అనమాట. ఇప్పటికి నేను అలోవెరా జెల్ పెట్టుకోవడం వల్ల, స్క్రబ్ చేసుకోవడం వల్ల నా స్కిన్ చాలా సాఫ్ట్ అనిపిస్తుంది. ఈ ఫేస్ ప్యాక్ కూడా మీరు అప్లై చేసుకున్నారంటే చాలా బాగా మీకు యూజ్ అనేది తెలుస్తుంది, ఫేస్ ఏ విధంగా సాఫ్ట్ అవుతుంది అని. చూడండి నేను ఏ విధంగా ఫేస్కి ఆ ప్యాక్ని అప్లై చేసుకుంటున్నానని. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం ఫేస్కి అప్లై చేసుకోవాలి. చేసుకొని ఒక 10-15 మినిట్స్ ఉన్న తర్వాత మనం ఫేస్ వాష్ చేసుకోవాలి. చాలా బాగా మనకి రిజల్ట్ ఉంటుంది. దీన్ని ఈ విధంగా స్క్రబ్ కూడా చేసుకోవచ్చు అండి. ఇలా సేమ్ మనం అలోవెరా జెల్తో ఏ విధంగా స్క్రబ్ చేసుకున్నామో ఫేస్ని, ఆ విధంగా కూడా చేసుకోవచ్చు అనమాట. తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. నేను దీన్ని వాష్ చేసుకున్న తర్వాత నా ఫేస్ ఎలా ఉంటుంది అని నేను మీకు చూపిస్తాను.
చూడండి ఫ్రెండ్స్, నేను 10 మినిట్స్ మాత్రం ఉంచుకున్నాను. మనకి టైం ఉంటే 15-20 మినిట్స్ కూడా ఉంచుకోవచ్చు. ఉంచుకొని వచ్చిన తర్వాత వాష్ చేసుకున్నాను. చూడండి ఫ్రెండ్స్, ఫేస్ ఆల్మోస్ట్ మీకు చాలా క్లియర్గా ఉండొచ్చు. చాలా సాఫ్ట్గా అనిపిస్తుంది. నా ఫీలింగ్ అయితే స్కిన్ చాలా సాఫ్ట్గా అయిపోయింది. ఫేస్లో కూడా కొద్దిగా గ్లో వచ్చింది. చూడండి ఫ్రెండ్స్, ఫేస్లో కూడా కొద్దిగా గ్లో వచ్చింది కదండి. నిజంగా చాలా బాగా పనిచేస్తుంది. తప్పకుండా ట్రై చేయండి. ఎలా వచ్చిందో మీకు రిజల్ట్ ఎలా ఉందో నా కామెంట్స్లో షేర్ చేయండి. ఇంకా చాలా బ్యూటీ టిప్స్ని మీకు షేర్ చేస్తూ ఉంటాను. తప్పకుండా ట్రై చేయండి.